그 시절 우리가 이 땅에 살았었다고. 암흑 같은 현실 속에서도 열심히 살아가고 치열하게 아파하고 절망 속에서 희망을, 위험 속에서도 행복을 찾아가며 온 힘을 다해 살아가고 투쟁해왔다고. 해중식에는 1분 1초 멈추지 말고 성실하게 수연이를 아껴주길 바란다는 뜻이야. 다신 수연이가 혼자 되지 않도록 네가 그 곁을 지켜줘. 마지막으로 유라, 내가 널 얼마나 믿고 우애했는지 미처 말로 전하지 못한 게 후회가 돼. 그러니까 우리 꼭 살아서 만나자. 아니, 죽어서라도 다시 만나자.